ချီယာပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်ပရိသတ်များအားလုံးကိုကျမတို့ရဲ့ Nice Story ရေစုစနယ်လေးကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်ကျမတို့ရဲ့ channel လေးဟာဆိုရင်ပရိသတ်တွေအတွက်စိတ်ဝင်စားပွင့်ရဆက်လက်ကောင်းတွေကိုအမြဲမပြတ်တင်ဆက်ပေးနေပါတယ်ဒီနေ့မှာတော့ပရိသတ်ကြီးအတွက်ရွေးချယ်ထားတဲ့ဆက်လက်လေးကစာရေးသူကျူလင်းနဲ့ရှင်းသားထားတဲ့ဇနီးဆိုးဆိုးဆိုရဲ့ဆက်လက်လေးရဲ့အပိုင်းတစ်ကိုတင်ဆက်ပေးသွားချင်ပါတယ်ကဲဒီပရိသတ်တွေအားလုံးကကျမတို့ရဲ့ channel လေးကို subscribe လုပ်ပါသေးလို့သားပေးနော်အသေးသေးတွေတင်တိုင်းသိရှိနိုင်စေဖို့ဘေးနား notification ခေါင်းလောင်းလေးကိုလည်းနှိပ်ပေးခဲ့ပါအောင်ရှင်ဟုတ်ကဲ့ပါရှင်ဒါဆိုရင်အခုပဲစနန်းလေးစတင်လိုက်ချင်ပါသေးဆေးရုံကားပေါ်မှာကတင်နဲ့အနေအမြန်ရှေးဘော်ခန်းကိုဆွဲတွန်းလာခဲ့တယ်လက်ကောက်ဝတ်မှသွေးတွေဟာတောက်တောက်နဲ့စီးကျလို့နေခဲ့ရင်လူနာကတင်ပေါ်တတိမင်းမျောနေတဲ့ကြည်နုခင်ကြည်နုပါမဖြစ်အောင်နော်အာတင်ထနော်ကိုမင်းကိုရအောင်ကဲမင်းမင်းမသေးသေးဟောင်းမင်းကိုထမသွားနဲ့နော်မင်းထားခင်ကိုယူရလိမ့်မယ်အာတင်ထနော်ဘာမှဖြစ်ဘူးနော်တဟုံတို့သွားနေရဲ့ကတင်နဲ့ထိုကတင်ပေါ်မှာជីနူရဲ့လက်ကိုစုပ်ကင်လို့မျက်ရည်တွေနဲ့အပြေးလိုက်ခါနာကျင်ပူဆွေးမှုတွေကအထွတ်ထိပ်မှာပဲစတိုက်ကြနေတာတွေကိုမထိန်နိုင်ငိုရိုရင်းနဲ့စိတ်ပူပန်မှုပြင်းနေတဲ့ဖုံးဆက်နိုင်ဆရာဝန်ရဲ့လက်ကိုဆွဲပြီးဝမ်းနည်းနေတဲ့မျက်နှာထားနဲ့တောက်တာကျွန်တော်မိမကိုကယ်ပေးပါအောင်ဗျာ။သူ့အသက်ကိုမဖြစ်ဖြစ်တဲ့နေနဲ့ရအောင်ကယ်ပေးပါတောက်တာ။ကျွန်တော်တို့အကောင်ဆုံးကြိုးစားသွားမှာပါ။တောက်တာကပြောပြီးထွက်သွားတော့စိတ်ပူပန်စွာကြံ့ရခဲ့တဲ့ဖုံးဆက်နိုင်မျက်ရည်များကထင်းချုံ၍မရလေအောင်မြင့်များလိုမျောလာခဲ့တယ်။ကြည်နူးရဲ့ပါလို့များတင်းလုံးလုံးရတာလဲကွာ။ကိုရင်နေကိုရပါပြီ။မင်းရဲ့အမုန်းဒီဘယ်ချိန်မှအချစ်ကိုပြောင်းလဲမှလဲကြည်နူးရဲ့ဖုံးဆက်နိုင်နာကျင်မှုတွေနဲ့တူဝမ်းနည်းမှုတွေကိုလည်းထိန်းချုပ်လို့မရခဲ့ပြီအပေါ်ထက်အရေးပေါ်ခန်းရှိမှစိတ်ပြက်လက်ပြက်နဲ့ထိုင်ချရင်အယူကြီးကြောက်လို့ငိုရိုနေခဲ့ပါ၏အချိန်တော်ကြာမှထောက်တာကျွန်တော်မိမအချိန်ဒီဘလို့ရှိလဲမသိဘူးစိတ်မပူပါနဲ့တော့သူအသက်ပေးရနေတော့ကယ်လိုက်နိုင်ပြီနောက်မကြခင်တတိယလာပါလိမ့်မယ်ကျေးဇူးတင်ပါတယ်ထောက်တာအဲ့နောက်ဒေါက်တာထွက်သွားခဲ့ပါရဲ့ကော်စင်းနေရဲ့မျက်တောင်တွေနဲ့တူပွင့်လာခဲ့တဲ့မျက်မွန်းအစုံအရာရာကမှုံဝါလို့နေခဲ့ကတဖြည်းဖြည်းနဲ့ကြည်လင်ရှင်းသက်လာတဲ့မြင်ကွင်းကိုမျက်မှောင်ကိုတစ်ချက်ကျုပ်ပြီးကြည့်လိုက်တယ်။ငါပါလို့ဒီစိတ်ဟုန်ရောက်နေပြန်တာလေ။ပါလို့တတိပြန်ရလာရတာလေ။ခေရဲ့အတွေ့များနေချိန်တကားမဝင်လာတဲ့ဦးဖုံးဆက်နိုင်ရှင်တီကိုပါလာလို့တာလေ။ကြည်နုတတိရပြီလား။တတရင်လားရင်ခေကိုလာထီးမဲ့ဦးဖုံးဆက်နိုင်ရဲ့လက်တွေကိုဘေးဘက်ကိုဖယ်ရှားရိုက်ချမိလိုက်ခါမြေမုံနေရဒေါသတွေနဲ့တူဆူရှာရှာအကြည့်လို့ဟာဦးဖုံးဆက်နိုင်ရဲ့ရှင်ဘက်ကိုတန်မိုရိုက်တယ်လို့ပါဦးဖုံးဆက်နိုင်ရှင့်ကိုမတူပါကဲခိုင်းလို့လေရှင်နဲ့အဝေးဆုံးထွက်ပြေးချင်လို့ခေတီလိုမျိုးလှုပ်ခေတာရှင်ရစယုံခေါ်လာပြီရအောင်ကဲထားသေးရလားဘာလို့အဲ့လိုလှုပ်တာလဲကြည်နူးရဲ့ကို့ကိုရှင်ခွဲပြီးသိစေချင်တာလားရှင်သေးသွားရင်တော့ခေအရန်ပြော်မိပါရှင်ကိုနာကြောင်လို့ပါလားခေတ္တအရသာရှိဆုံးပဲအခုလို့ရှင်ခေကိုကဲ့ရကြောင်ရှင်နောင်တအကြီးကြီးရစေရမယ်ဦးဖုံးဆက်နိုင်ကို့ကိုပါလို့အဲ့လောက်တောင်မုန်းနေရလဲជីနူជីနူရဲ့အမုန်းနေရဘရော့များမှပြင်ပါလေခေရဲ့အမုန်းနေပြင်ဖို့ဒီတသက်ရှင်ရဲ့အိမ်မက်ထင်းမှာတော့မရစေရအောင်ဦးဖုံးဆက်နိုင်ရှင်ရဲ့စကားတန်အားအစကုန်ကုန်ပြောမယ်ရှင်ရဲ့ဖြစ်တည်မှုတော့မုန်းနေတောင်ရှင်နားလေထားလိုက်ဒီတသက်ခေစီရနေရမှာနာကျင်စရာပဲပဲဆိုတာမြဲမြဲမှတ်ထားကြည်နူရဲ့စကံလုံးတိုင်းဟာထားသွားလို့ခြွန်ထန်းလာရင်ရှင်ဘက်တဲကိုတခြားမိတခြားထိုးဆိုင်ဝင်လာတယ်လို့နာကျင်မှုတွေကအတိုင်းအဆမရှိလေအောင်နာကျင်ရလေပြီးကြည်နူဘလောက်ပဲမုန်းနေပါစေဦးဖုံးဆက်နိုင်ရဲ့အချစ်တွေကဘယ်တော့မှပြတ်သုံးသွားမှာမဟုတ်ချင်းမြဲတိုင်းသာချစ်နေမိအောင်မှာပါဦးမြန်ဝန်းကမျက်ရည်တွေကိုတုံးလို့အပြင်ထွက်လာခဲ့လိုက်တယ်တကားခောက်၍ဝင်လာသူမှဦးဖုံးဆက်နိုင်ခေရဲ့အကြည့်တွေကချက်ချင်းဆိုသလိုပါခက်ထန်တဲ့အကြည့်တွေကိုပြောင်းပြေးသွားကမျက်နှာလွှဲ၍သွားခဲ့လိုက်တယ်။ကြည်နူကိုကြည်နူအတွက်ဆံမျိုးပူပူလေးလှုပ်လာပြီးတောက်လိုက်နော်မတောက်ဘူး။တင်းမာခက်ထန်တဲ့လေတန်းလွှမ်းမှုလျက်ဦးဖုံးဆက်နိုင်ရှင်နဲ့နာကျင်သွားရတော့လေအပြုံးတစ်ခုကိုလက်ကင်လို့စိတ်ရှည်ဂရုစိုက်နေတော့မှကြည်နူကလည်းအဲ့လိုမလုပ်ပါနဲ့နည်းနည်းဖြစ်ဖြစ်တောက်လိုက်ပါနော်။ရှင်မြမစကားတော့နားလေပါရဲ့နော်။ခေပြောနေရနားမလဲရလားမတော်ဘူးလို့ပြောနေရလေအဲ့လိုမလုပ်ပါနဲ့ကြည်နူးရဲ့ဦးဖုံးဆက်နိုင်ရဲ့လက်ထက်ရဆံပြုတ်ကိုမှောက်ချတာကြောင့်ပူလောင်သွားရတယ်။ဦးဖုံးဆက်နိုင်ချက်ချင်းဆိုတယ်လို့နေရတက်လာတဲ့လက်ပူနေရဲ့တံကိုအန်ချိန်လို့ကြည်နူးဘာဖြစ်သွားသေးလဲအပူလောင်သွားသေးလားပြပါအောင်ဦးဖုံးဆက်နိုင်လက်ပူသွားတာကိုတော့စိတ်မပူနိုင်ပဲကြည်နူးထိခိုက်မိမှကိုစိုးရိမ်လို့နေခဲ့ပါတယ်
ขี้เหตาวมาที่เนี่ยเชื่อว่าจะลุจีนูพยองยิงตรงช่องไล่เจ้าค่ะอนาคตแล้วท้าวเลียเปลี่ยนเลนหรือตัวอะไรเจ้าแล้วพนักงานสุเรศน่าเจียมูแค่สาลายายอุปงศ์เสนาจีนูเย่กูเป็นเราเป็นน่าเจียงลุลุกูไม่รู้อันเนี้ยเชื่อตัวมาวะมีกูบอกอันเนี้ยนายบีตาวะกาบอกมาจีนูเดียวเนี่ยนั่นท่าเต้นเต้นเนี่ยแต่แล้วลงพัสกามาไม่เจอ พงศ์แค่เมียซึ่งมันชาติรู้เมียนาลีมันเล่นมันแสนเนี่ยซึ่งออกมาเส้นหายจีนูเมียนาลีกูแต่ซึ่งเส้นเนี่ยจีนูก้าบอกมาไล่ล่าเก็บไว้มันมาลีเนี่ยกูรีพยาลาจ้าบีอ่ะเทนอร์ก้าบอกว่าเปียสีเวล่าไว้เตะเจ้าเขาแค่เทนอร์ไอ้ยาเทนอร์เนี่ยมาข้าวสารจอยก้าออกคอไล่จอยเงี้ยรีย์ก้าบอกมาเปียสีเวกูลากูเตะใจก้าใช้บ้านเนี่ยจีนูเนี่ยพงศ์แค่ปลาไหลก้าหนาวแข็งกูแต่ก้าพูดไปบุก้าบอกมาเส้นไล่จีจีนูจะเอาใช
tiap, jalan aku yang ada tu bo. Hello boss, company ma boss mana ada berdua? Jadi mana nenek sih lo? Aku lapel lo yang mana boss? Kau mikir tak? Jangan aku berlagi lagi. Enoti, jangan alu ke sapa lalu, jangan tua jah sih. Cina, tercak ni saya pino. Cina dah tak kuku pih, alu malu umat. Hoki mah kuli. Tapi tercak ni saya mah wa, aku le secah tua no. Pongsan akan nak kau, saya macam dah lo pihon cipi. Matuan cien ne kali mau bi, saya mah pan, lemah pan ne cuit tua ni. Boss, ya bi lah. Ya bi. Pakai sah sih lo le. Di bawah jadu, jadu nak sih ni lah. กูจะแต่ก็ฟังพี่อะไรที่กูพงศ์เสียอยู่กันไปเลยจีพงศ์ก็ฟังอย่างที่ชาจีบีกูแต่ที่บอกจะก็กูมุ่งหนีด้วยเสียจีเลยแต่จะมันเป็นเพียงตามเงินสิ่งที่เนี่ยสิ่งเป็นลมเองกูแต่สิ่งเส้นทางละเฮ้ยบอสอารมณ์สิ่งเส้นไรบ้างไหมถ้าสุดจะน้องพี่น้องไหมจะน้องไม่มากูมาเสียงว่าเส้นนั่นหรอจะน้องเสียงไม่ชาเดียวเฮ้ยบอสบอสก็ไม่มาเสียงเสียจ้าไปเนาะเสียจ้าบ่ตัวจะน้องแบบประตูเนี่ยมาสามทุนไหนเนี่ยเจ้าหนี้ต้องมีตัวมีเลย
Jinu pasa bibi le. Kuna tata sopio tak tama e guli. Akuro kane piangwin doa mabi. Kau mabi. Taso jeno kane doa mabi. Nyasa dwe pa bimbi tayam le guli. Masaro pa mamalu nero. Eyo doa tukuku salai pala guli. Seyo no wale tisa masau. Akuli nima gampi ni me. Taso le simbi na tukuku sisin talai pa. Akuro jinu doa jilai ome. Ponseka ino teum jobi, apo teka jinu ye kanli ye wen doa lai de. Akane wen lai ponseku mieno, jinu miena ma toda tuan laga. Nyelong susu yine sai jibi. U ponse, shen ke kane pa la lukta le, akun tuan toa, shen miena ome mien jeng. Ke kane wen mela ne. Jinu wa le, kuwa jinu seme ca lu wa gua. Ke seme do jeng no u ponse nai, akun tuan toa. Moho da jinu, kuwa, pa ma lama pyo ne, akun toa. Tuan lu pion ni ni, macam mana? Oh, macam tuan cium, keh? Jinua nama sih, pangkuan ni kau bawa lagi joy. Pangkuan, ponsaku memang bimbi, biar ni yang tuan membi, sese mama kau bi, kau sahaja ponsai bawa lahir. Ponsai ni nanti tuan bi, jinua nak bi, jinua lana pangku cuka, ni yang kau lagi. Jinua le, doa kami dalam naga, ada ni bawa dong lagi. Cuma tahu macam ni lu yang mana? Jinu ponsel bau, aku tunggu aja cari dia. Jinu, mungkin aku shop di mana dulu, aja sopian ni ala. Ponsel sesuatu yang Jinu kali aku pernah bi, kerjain bau ni ada le cari dia. Lulu mai, sih kira kena aku bersama, kira cikgu lo bawa mama jasa yau. U ponsel ni, mau ni, sih aja mau ni, sih aja mau ni, tui lah. Jinu siya mounay suya saka ne, luyo maa suya saka chao, ponsa khamya sima kaam siya dwa bi, jinu lo lai de, jinu le akhen niya pietra dwa maare. Nya sa ji khenne maa ta achen gong ke ya di mo, gong gong ma iya di bi me, di ni xie jie siwe siya mo, alo gu ma dwa ma pie dwa ya o me, xie chu bu e khenne dwa ro jinu wa e ni se mo, jinu miya na liu xie de de ma, ni sai jini mi de. ཁས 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 ཁས
กูจีนูเลยใส่เปลี่ยนแบรนด์นี่ยาระกูจีนูเลยใส่เปลี่ยนแบรนด์นี่ยาระกูมาจีอะไรต่อจีนูมีนาเลวเชิงจ้าจ้าชีบีมาเชื่อชูแค่เนี่ยเวงาเชื่อชูแต่เซนไลเต้พงษ์สันนัยเชื่อชูแกงอาเปลี่ยนทัศน์ไลเต้จีนูว่าเอ็งเนี่ยเสียมูช่วงตัวโบด้วยตัวเต้เต้เปลี่ยนเสียงอาแค่เนี่ยทัศน์ไลเต้เอาเทียวต่อเอ็งเอาเทียนยาเมื่อสามพี่มีบ้าไปกูเลยพงษ์สันนัยเอ็งเอาเทียนเปลี่ยนไปทายเมื่อสามสาย จีนูด้วยอาชีพแม่สาวสาวเองจีนูด้วยอาชีพแม่สาวสาวเลยมีติชาเพียงไปอาสาวอย่างติชาเลยจีบีมาเอ็นอ่ะเถอะโอเคสิชาวะพี่อยากจีนูติชาเลยสาวสาวไปวะเจ้ามาอย่าติมาเก่าเนาะตะคุกุพี่มาสวยเนาะโอเคจีนูเนี่ยเป็นตลกตะคุกุสวยจะน้องสิติแต่ฟงเชื่อมือสุดเลยไรเนาะโอเคมาเช่นมามาเลยติชาคิวใส่ไรป่ะไหมจะน้องตัวไปพงษ์สันนัยมันนั้นสาวสาวพี่อันเนี่ยเชื่อองทุนละกี่ไรเจจีนูเอี่ยนัวเนี่ย พอรู้อยู่มันตุยามูพี่เชื่อตัวยามาเลยเอาเทมาโมเสนซาบิยานเนี่ยแค่เนี้ยเปียงเวงาพาลูกเอกกำลังเตรียมมีเนี่ยเชื่อใจอาจารย์ปอลาบีนักเรียนเลิกกันแต่ก็ขโมยทักกูตลาดเกลัยโตอาจารย์มีมูทิเงี้ยเลิกกันเลยแต่ชาติมูเสียชีวิตเลยนายเลิกเปียงเลิกกันว่าจีนูเป็นคนปอลานารามูและคลีเนตูมิโยท้าเปียงตัวเจ้าเลิกเปียงเลิกกูแลพันนิมาเลย เลี้ยงเลี้ยงเพียงยังแต่ที่มาถามมีเป็นอโมสักกูเช่าลาลามูเอาการแต่เนี่ยจ้ามาแต่ที่ถามไปงูจีโอไอ้หนอเทนเนี่ยเอ็งกูเรียกจีนูมอจีบีมามาเลยจู่จ้าเลยไหมไอ้เนี่ยมีอะไรเสียงเงี้ยบ้านอ๋อเฮ้ไอ้หนอเทนสกาจ้าจีนูเจ้าอาตัวไปงาเลี้ยงเพียงแพนเดียวตัวว่าพาร์ทเนียร์จ้าเลยอากูเลี้ยงที่ชาวมาตัวลูกบ้านสิเสียงเงี้ยบ้านอ๋อไอ้เนี่ยมีอะไรวะมาถามมาเอาเท่ากูเส้นน้ำลูกบ้านหูลูกว่ามาตัวไอ้เลี้ยงจ
jibe, lipya lai pan ni lai di. Mamali, sing ke bashe, juzaro mabe. Palo lumle ignoti, mamali ha kolo le michao. Nikolizi fong sabi, a zang zang like, mamian jala cable, disharp yono. Ho ho. Engu kamali jiao ignoti joya die, a colizi o fong sapu, mamian twala ke lai di. Fong sana, shiji siwi lose, tita fong ma, mila dimu, chache kai lai bi. Jinu ma pianuli. Fong kai nane, dammi lai di, fong sana y atanga, ma jobi me, so y then twenty day. Mamalia, kamu taka a sakani, komia luba guli, and y miao soi luba. Naku pianabi. Kanani, disha sangjida. Ho, fong sabiane. Jinot knew the me, a shipoki sa polalo. Did he see will, dima shabiasi. Now ni ma deno piako lai bami. Jobiane, she twat lake lighty, and now got a dream muye, boss bossne, or hota only, but jajiota, song a light by. Ponsana, eon shoutane, a portepji deca, now be ligagani, de daily, come mutasi, de lake lighty, genu, lapia light penny, chichoga, chilino, maro piojabi, sway at these out, yellowta, so me lapi me, akuma piojabe, the so diang ye, lenswechin, can I yaga, retreat shingwin the kuye, jatwa by. Genu, patio dadile, go, piawa o. Shibalo kiko tiale, pe, shio matine lo pure tile. A lo pioga, ponsa nao tuambi, meta tire light amo. Minta pa lo dale, eh? Tiltai, any shia, mimetula, eh? Mima deni deni. No, stay to car, babu, we, drini ala gua. Ponsa nai, kuna tortane, dark call lime me, hote. Jama deni deni, shio, stay to car, babu, we, drini. Shio, doka yang, lopua, jamaya a lope. She and Jamal say on Puria, pure happy dali. Jamal kegelu. Now that shall yaba melu. Now tell she and yes, they say on Josani, mammy. Jinu Piobiane, now be lega, piansinga, a cane, downway be, a yabo, sancho, a pialite. Jangere, ponsanai male, Jinu yes a carita, do yen alone daga, a dolly, nati and nipa bili. Ponsanaiga. Nisibe, a puree good, Damia no ramo, a no tanga, Ponsanai no cane, and yet Nisim puree tota bele shide. Ponsanai, nyaga, a low day lobby, a ya winner, now darajo, Maneta, so somanova, Ponsanai no laro, cane, genu omadri, nayo gilaito, shenai, quenne bimo, genu mosa simbi pity, Ponsana, a ya taga, she too, wisa lebi. Gadin be conga, naio shoe paye, a chibia, Nancy Banesi yaltaro, Mandi Naiswa, Nancy Bantabuo shoe be, Nanshai Limeye, Nancy Puri ha pusinamo, Ponsanai, and Lomiano vare, Nancy Puri go Nanshai midai, Sate, Chilinga, Lansan Tabi, I in the three shadalo, Kansa layaraja, Jomi be, now the jay, Taman, Nanshai Lime vare. A canapianai, Chinua, Tumi Grio, Mimbi, U Ponsanai. She are Nancy Puri, hit that day, Bolly. Kishin nitan yanure, a shaman mow. Just see down, no piammy.
xin sang chị ta. Sĩ thị à nè chung hoa lại bì ạ khai nè khá phụy huyên toa lại tì. Chị nụ xô tì à huyên là làm nhé nọ. Chị nụ, nè xa xa bì bì là. Xin nè xì phụ rì vù tì tà bò chà là ưu phong sàn này. Phong sàn này ạ mì gù, bì à mập xì bè tù tì chè nào ạ xì mì đi. Cô à nè xì phụ rì vù tì mẹ nụ yè chì nụ yè. Phong sàn này xa khá chào. Khi tất cả xì bì, phong sàn này ạ nào tù xào toa gà. Lẹ thị à nè xì bà ngô xơi yù lại tì. Mì bà lâu đà lè chì nụ. Balu mẹ tên. Chino balu drome soa shame like de ponsa naga, Nancy bang a lia em yer, piace you like be me, Chino a shang like damo mashalai ba. Go, be a beba, Chino ye. The cuckoo lo me ponsane, the bojasa, she more like de tuma. Chino, malopan, eh? Ponsa nai dara, no tata gane, Chino a shiga, Nancy pu, outsap your libe, Chilone, Nancy, piace your like de. พงษ์สันนายชาวยามามาเนี่ยจีนูสีชาวตัวเป๋ลำมาวนพม่าไก่เงาไม่เป็นลูกลูกไล่ตาเลยจีนูเชื่อมีได้ไหมเลยแทบจะอยากออกมาละไม่กว่าตุ้มยานูเรียบไปเลยพี่สีแค่ไล่ชาลาเจ้าพงษ์สันนายจอดตาทรายนี่มีเลยไม่มองหน้าเงาเลยอารมณ์พี่ไม่ใช่แบบพี่สีอะไรเลยเสียงมองลูกเชื่อมีนูเรียบชาวอยู่พี่สีเป็นตาเลยไม่พงษ์สันนายอาเทกันลำมาวกูลูกขามีอยู่ นายคิดก่อนลูกใช่ไม่รู้ผมไม่เปล่าสิไม่งั้นบอกทายมองเนี่ยเป็นรูปที่มาเลยจีนูไม่เปล่าสิมาจะบอกเลยลูกเปล่าเนี่ยเนาะใช่ป่ะมองเนี่ยจะตลกมั้ยเจ้าเพ่จีนูอาเทกาเชื่อในตัวพงษ์สันนายก็โดนรูปเพื่อตัวก็พงษ์สันนายเชื่อที่มูมาเที่ยวในเมลีจ้าก็เกิดเส้นสายในใช่ไหมป่ะเลยพงษ์สันนายจีนูคุณเราที่เราไม่รู้ประเทศท่าอะไรเจ้าเอ๋อสาจีมีอ่ะจีนูว่าเนี่ยเนี่ยตัวเยสุ่ยจีนูเนี่ย จีนูยามูเช่นเนี่ยน่าเจนตัวใหญ่เขาอุปสรรคในกูจีนูยามาตู่เขาว่าตู่สีจ้าลาลามีนบีอุปสรรคไหนเช่นเขามาตู่ตู่ตู่นี่พี่เอ็นเนี่ยเลี้ยจ้าตัวเองพงษ์สันนายจีนูสกาจ้าเขาแก่จีมีอ่ะขังเวียตามันตีลายไปจีนูว่าเชื่อใจเลี้ยจ้าตัวเราโมโซยังกับพี่ปุ้ยลายยาเลยจีนูจีนูแต่ที่เท่าเลยจีนูเย่ไอ้หน้าเทงไอ้หน้าเทงอันนี้ลาบ้าโอ้เขากูเลย จีนูมูเลตัวลูกมีตาลูกเสียงเหมือนมีลาบฟงสักคนเลยปะเขาแก่กูเลยไอ้หน้าเทียนพี่ถอดตามาจีนูโอเกตเทียนบอกเตช่าเนี่ยช้าไปกะจีนูเป็นหน้าไทยเองโซยเนี่ยมีเลยขณะนี้ว่าเสียงไม่เสียงลาบไปสั่นแต่ค่ะพามาโซยเสียงไม่ใช่มาอู้อาจารย์รู้ไปโซยตัวละอาศัยเดินลงทุบไปกี่หน้ามือลูกขณะนี้ตัดที่เปลี่ยนยาลาบาเลยไหมเจสุบาร์ทาวด้าเก๋อากูโซยยามาโกพงษ์สันนายมาเปล่าล่ะอันน่าอู้แต่เชี่ยลูกไปช่วงไหนอ่ะ เสียงเอ็มจอมาพงษ์สันนายกูน่าวตัดยามีเลยเสียงเอ็มอาณาวตีชาตั้งเสียงไปบ่ายไอ้หน้าอาณาวชอบไปปฏิเสธไปกี่รามูเสียงเอ็มเจ้านายจีนูพิมาตาตัดยาลามเอเชียวสาวเนี่ยมีบ่ายมามาเลยเสียงอะไรล่ะไอ้หน้าเทียนเดียวกับอพอร์ตมาลาลาพะพานเนี่ยกางเอ็มพิวองลิโกเวสเซนทากเก็บไปพิวเซนไปยูเซนเนี่ยมีนาลีมาไม่เกิดที่กูมาเชิดตาทากเจมิชูไปนักแข่งป้ามาเป็นนุยองชีนักแข่งนี่ลีกูตาเชิดตาทากเกลู ฉันเนี่ยอุปสรรคไหนมาเปล่าล่ะอันนั้นแต่เชื่อลูกไปช่วงไหนอ่ะเสียงเอ็มจอมาพงษ์สันนายกูน่าวตัดยามีเลยเสียงเอ็มอาณาวตีชาตั้งเสียงไปบ่ายไอ้หน้าอาณาวชอบไปปฏิเสธไปกี่รามูเสียงเอ็มเจ้านายจีนูพิมาตาตัดยาลามเอเชียวสาวเนี่ยมีบ่ายมามาเลยเสียงอะไรล่ะไอ้หน้าเทียนเดียวกับอพอร์ตมาลาลาพะพานเนี่ยกางเอ็มพิวองลิโกเวสเซนทาเก็บไปพิวเซนไปยูเซนเนี่ยมีนาลีมาไม่เกิดที่กูมาเชิดตาทาเจมิชูไปนักแข่งป้ามาเป็นนุยองชี
จีนูยังไม่หัวเนี่ยตัวหัวเมียเนาะเขาว่าไม่กันเนี่ยเชื่อตัวไปพงศ์เสียแล้วกูจีนมีไปเขาเนี่ยมาพงศ์เหี้ยชูกะเชื่อแล้วเกเรแต่ยาชาเนี่ยลูกเจ้าเหี้ยแล้วกูเสียแท้ไปเนี่ยพงศ์เหี้ยจีนูยังเสียกะปอบปอบแล้วเกเรจีนูเล่นตัวเกเรแล้วที่ยาทาบาลูกเจ้าลูกตัวเรอุปงศ์เสียไหนขมยาตัวเล็กกะแต่ยาไม่จีบจีนูจีบจีนูจีนูอาเสียงพี่เหรอกูพามันพี่บ่าว มาลีมาลีมาลีเสียงพี่เหรอเฮ้ตะคิลีตะคิลีน่ะมาตุ้ยดิเองน่าเท่งแต่จ้าตัดที่เปลี่ยนแก่ตัวไปแล้วลีเนี่ยแพ้เนี่ยเขาเลยเอาไปเลี้ยงแทนตัวไอ้จีนูกูอุปงศ์สนายก็ออกคอไปเมจีนูพามามาจ้าไปอพอร์ตกูพี่จะลาเกเรไอ้น่าเท่งเองเช่าลาไปจีนูน่ากูเดียวก็ไล่ไปเดียวก็พงศ์สกูเสียแทบไปบุยายาแค่ไหนแกจ้าเองจีนูแค่ไหนเขาประตูมาเว้ยไม่ยาวน้อยชาไล่ไปแค่ไหนก็เดินไปทันชาไล่ไปเขาเนี่ยตีปองส่งสู้มุดล
lu kan sa ya ra le nga se the pe ye tu a khaw ni kai lai da sin sa le khaw kai le be u phong sat nai yo tan ya ga a sin pye ye la ha nga ba lo tu sai pu ya ma le nga tu mhong le nga o a te tain bai tha ye u phong sat nai so le lu khit a yan mhong le a te mya swa ne sai shou thwe pe ai pyo twa ye chin nu lak ka wa ka tan ya ko se the pe pe pati phu le si pe ai pho tat ko phong tat se te yaung la ye အပေါ်ရောက်တော့အိပ်ပျော်နေတဲ့ជីနူးလေးကိုကြည့်ကပားပြေနွနူးလေးပေါ်ကြာနေတဲ့ဆန်ရွယ်လေးကိုတတ်ချပေးရင်ជីနူးရဲ့မင်းဘယ်အချိန်မှကို့ကိုပြတ်မဲ့မိမှလဲကွာជីနူးခုလိုဖြစ်ရတာအခုလိုဝေဒနာကိုခံစားနေရတာကို့ကြောင့်မှជីနူးရဲ့ជីနူးကိုလေကိုဘလောက်ဆိုဆိုခွန့်လွန်နေရပါជីနူးအတွက်ဆိုရင်အရာရာပေးထားပေးတာပါကို့ကိုမုန်းနေဆိုရင်တော့ကျင်းနူကိုကိုကိုတရားရအောင်မလုပ်ပါနဲ့နော်ကျင်းနူမကျင်းနဲ့ကိုကိုစိတ်တလို့လုပ်ပါကျင်းနူရေကိုအမြဲခွင့်လွတ်တယ်ကျင်းနူသာပြောမယ်ဆိုရင်လေကိုအသက်တောင်ပေးဖို့အစင်သင့်ပါပဲကျင်းနူအခုလို့ခံစားနေရကြည့်ပြီကိုရှင်နာလိုက်တာကျင်းနူရေဖုံဆက်မျက်ဝန်းမှာဝမ်းထဲချိတ်ခွဲပြီးမျက်ရည်တွေကလည်းမျက်လုံးအိမ်ထဲမှာအပြေးနဲ့ကျင်းနူရဲ့ပားဖြင့်လေးပေါ်မှာမျက်ရည်ပေါင်လေးတွေရွှာချပြီးတော့ကျင်းနူလက်နိုးလာပါတယ်ဥဖုံဆက်နိုင်ရှင်ပါလာလို့ပြန်တာလေကျင်းနူပါပြင်ပေါ်ဟာဖုံးဆက်ရဲ့မျက်ရည်တွေကိုလက်နဲ့အမြန်တုပ်လိုက်ပြီးခါခါတေးသေးပြောဆိုကာစူးဆိုင်ကြည့်လိုက်မိတယ်လက်ကဒဏ်ရာတွေကိုရောကောင်းဝဒဏ်ရာကိုရောကျင်းနူမြင်လိုက်ရတော့စိတ်ထဲတမျိုးခံစားသွားရပြန်တယ်ခင်ဦးဖုံးဆက်နိုင်ကိုပြောဟာပဲခင်နာကိုမလာပါနဲ့လို့ဦးဖုံးဆက်နိုင်နားမမထောင်လားခင်စိတ်ကိုသိရတယ်အခုလိုစွတ်တော့နေရခင်ကိုအပြစ်မတင်ပါနဲ့ဖုံးဆက်ကပပလေးတစ်ချက်ပြုံးလိုက်တဲ့ပားပေါ်ကထင်းနေတဲ့ပချိုင်လေးကိုជីနူကြည့်မိတဲ့အခါခေါင်းထဲမှာပချောင်လေးကိုမြေရောင်မိပြန်တယ်ជីနူချက်ချင်းမျက်နှာလွှဲကခေါင်းလေးခရမ်းမိတယ်ငါဘာတွေးနေပါလဲငါဘသူ့ကိုမြင်နေရလဲဘာပဲလဲဟာစိတ်ရှုပ်လိုက်တာជីနူမနဲ့ကလည်းဘာမှမစားပဲအိတ်သွားတယ်အခုနေ့လယ်စာစားလိုက်နော်ជីနူကမျက်စောင်းတစ်ချက်ထိုးပြီးဖုံးဆက်ဘက်ကိုလှည့်ကကျမသွားစားမယ်နောက်ကလိုက်မလာနဲ့အမိတ်တိုင်းပါပဲဗျာជីနူးလေးခြေတစ်ချက်ဆောက်ခါအခန်းထဲရထွက်သွားလေတယ်မုံမို့ကောင်းလိုက်တာရှင်ဘာလို့လူကိုမုံမို့ကောင်းလဲဟွန်းထမင်းစားကန်နဲ့ရောက်တော့စပွဲပေါ်မှာဝက်သားကိုနှက်ပြီးပြန်ကြော်ထားတာလေးရင်မယန်းသီးချင်နေရင်အရွက်ဟင်းချုံနေရင်ជីနူးကြိုက်ဆုံးဟင်းတွေကိုជីနူးတွေ့ရတော့အပြုံလေးတစ်ချက်ပြုံးလိုက်ခါတော်ကြီးဒီဟင်းတွေကဒေါ်ကြီးတို့ပြင်ထားတာလားဟိုဟိုဟုတ်ပါရဲ့မမလေးအိမ်တော်ထင်းဝင်ကတယောက်မျက်နာတယောက်ကြီးကမျက်နာမပြတ်အောင်ထိန်းနေပြီးជីနူးရဲ့အမေကိုပြန်ဖြေနေကြတယ်။ဟင်းတော်ကြီးကလည်းဒါလေးမိတာကိုဘာလို့တဟူဟူနဲ့လုံနေကြတာလဲ။ကဲပါခေပိုင်းစာနေပြီးစားတော့မယ်။ជីနူးကပကံထဲကထမင်းကိုထဲပြီးသူ့ဆိုင်ဟင်းတွေကိုရှူကစားလိုက်တယ်။ជីနူးမျက်လုံးလေးများတောက်ပကြည့်လင်သွားတယ်။အတော်ကြီးကိုခစ်ကိုလိမ့်နာပဲ။ជីနူးရဲ့စကားကြောင့်အိမ်တော်ထင်းများလန့်ကုန်ကြကပြတ်ရခတ်ကုန်နေ။ပါပြင်းလို့လေမမလေးစားရတာအဆင်မပြေလို့လားជីနူကဖြူဖွေးတဲ့သွားလေးတွေကိုပေါအောင်ပြုံးလိုက်ပြီဒီလက်ရအရင်အရပါရှိတယ်တင်းဟင်းကဒေါ်ကြီးတို့ချက်တာမဖြစ်နိုင်ပါဘူးခေကိုပြောတင်းဟင်းကိုဘသူချက်တာလဲជ
จีนุยเสียเทมาที่เลี้ยงกูเสียนี่ตีเดือดเข้าใส่ยายถ้าเจ้าตัวพี่ไม่ตายจีนุยยังไม่นำมาเป็นพี่น้าจ้าไปเช็ดตัวอวิยานี่ช่างจีนี่พงศ์มาพี่นี่กุศลี่จีนี่นี่เลยอ๋อยูพี่เลยที่เหี้ยประตูเช็ดตาเลยลูกโหโหเลยเอ๊ะกูเลยเช็ดตาบ้ามาเลยจีนี่เนี่ยจีนุยยังไม่นำเลยฮะกูเลยสวยแต่จ้าไล่เช็มาเช็ดเช็ดตีจังอ่ะสาเลสัตว์ที่มีอุปมาพี่ไปสั้นๆนี่ไล่เจ อ๋อยไอ้ลุยยาเสียงอ่ะดิลูกเช็ดจุ๊บบุล่ะข้างหน้าข้าหน้ามาเว้ยมาเลยดูแล้วมันแท้แค่ไหนอ่ะกูเลยอ่ะมาเลยเอ็งไล่ตู้กูเลยเช็ดจุ๊บหน้าวะแล้วมันแท้แค่ไหนอ่ะเคที่เอวไล่ล่ะพ่อมาเลยที่เอวไล่เสียงพี่นี่แกหน้าวะฮะฮัลโหลคิดก้าไอ้หน้าเทงสังหารยามนี่เนี่ยลูกสาวเสียตาเราตัว จีนูเสียใจอย่างมากเลยล่ะตายอยู่ละแกจีนูสกามส่งเงินพงศ์สกามเพื่อนตาไหลไปไอ้หน้าเที่ยวสกามเช่าไรเจไอ้หน้าเที่ยวเลยเขาเลี้ยงเงาการถวายอุปงศ์สันไหนจะมาสกามเจ้าเนี่ยนี่จีนูเสียใจอย่างมากตาเต่าจะที่ไปยาวะจีนูว่าในกลางเดียร์เลยมั่วหูที่มาอุปงศ์สันไหนเห็นด้วยเจสุไปพงศ์สันเดียวเจ้าตายยานี่จีนูว่าอเมียเสียงกันในแกนั่นเลยอากูรู้สกามมันจะว่าจะจ้าแค่บินไปละอุปงศ์สัน คือสิ่งที่เราสยองกูที่ยามมีมีปีกอะคือกูสิ่งมันเอาละคือเราสิ่งอันนั้นมีเลยฮึกูพงศ์สันสิ่งพลูนูเนี่ยโอ้งาไปจุ่ยเนี่ยเลยท่าไรตัวมาเป็นพี่เพี้ยนี่งาไปก็นั่นเนี่ยชอบไปไหนอ๋อจีนูกูเวลาไม่เนาะแต่ก็เข้าแต่จะจุ่ยมีเสียงอะพงศ์สันกูสกับเจ้าไรเจ้ปากิสันเลย จีนูเสียงลงมาแค่แทนไปไหมยันเนี่ยทาร์โรเทนทาร์เซ่ลีแต่มามาเนี่ยเจ้าไรเจ้จีน่าจีนูเสียงเลยเลยเช็ดตัวกูเช่นเนี่ยมันยังสาสาไปเลยเลิกทาร์เลยจีนูจะเลยก็มีกูพงศ์เสียจีนูยังสกัดจากพงศ์เสียเอ้ยไม่ได้ตัวเลยจีนูว่าตู้สกัดจากเสียตัวก็ยันน่าเลยนี่ยังตัวเลยโหคิดเยอะนะอุปงศ์เสียไหนจะบอกลูกจีนูยังเสียไม่ได้บ้านเลยกูมาจ้าไล่ตัวจะบอกทาร์ไล่ไหมเข้าไปละ ยันน่าลาบยาวเนี่ยจีนูกำลังเอาไปยันน่าเราไม่ชี้เอารอไปพงศ์สกุลแค่เนี่ยมาเนี่ยเท่าไรเพียงเนี่ยพาไปพิพิธเลยจีนูว่ากูพงศ์สรุปข้อไหนเจสกาลีจ้าอาจารย์มติวันตามีเลยจีนูเชื่อลูกข้าตีดีมหัวใจจ้าเลยจีพี่เนี่ยแกเนี่ยดิลูเนี่ยยันสาสาวไปเช่าลาแกไปอารมณ์ว่าเชียร์เชียร์ชูเนี่ยจีนูอยากตีมยาเลยเช่าลาแกจ้าวาเลยอาทิตย์ว่ากำลังเลยเนี่ยมวยอย่างเนี่ยสี่เชียร์ทูนี่กูทูทาร์เลยพนันเลี้ยงเลย ในสิบผิวตาพนันลีเน่ป้าเนี่ยบอกว่าเป็นนุยังลีเจนี่เอาป้าปาลีเปลี่ยนทารีจีนูเคพงศ์เสียยามยังลมยาเปียมาควานายไล่ยันลอนเนี่ยจีนูเคโกจีกาเนี่ยลอนลีเนี่ยอพยพช่วยโซลีกาป้าชายลีเนี่ยแพ้เนื้อเวนีบารีเอเดมยาเชียเนี่ยเอาตาเช่าลากาเอเดมยากาเลยลีเนี่ยลาชีเนี่ยมีอันละไล่แพ้ลอนเนลูชิมอนเดมยาทัพปอลาใจ ถูกใช่มาจะยังการสิเช่นนี้เวลากาก้าผมมาอันนี้ยังเป้าในเราชีเร่ก้าเมื่อกลับเลี้ยงเว็บีนักแค่นี้ยังจะเอาตัวกูสู้ท่ากาสเปนว่าเจนเจก้าผมเล่าตาชีสเปนเลี้ยงกูน่านักมาแต่เพียงยังมีขั้นบันไดสายเนี่ยไม่มาเจ้าก้าผมมาเส้นอะไรพ่อมาดูอย่างจ้าวีเนาะฮะเกิดอะไรบ้างล่ะในงานจ้าวีเป็นเรื่องแบบเจ้าตาเลยที่นี่เป็นเรื่องพ่อเนี่ยเกิดอยู่เป็นลาลาอารมณ์กิสานิชิโร่เลยไม่เจ้าตาเลยจ้าวีมาละ ที่อบเจ้าตาเนี่ยพ่อเอ็มมาย่าสาวสาวไปเสียติลุลากี่ไรจ้าเกิดวิสุอาพงศ์เสียงเงี้ยตั้งเงี้ยเช่นนี้ทั้งเงี้ยมีบ้าไปเช่นเช่นนี้แกจ้าละเกิดมีบ้าไปนั่งเงี้ยจ้าตัวเราวิตัวจ้าละปอลาลีกี้ย่าสาวดูซาจ้าละปอพงศ์เสกัดเช็ดจงบ้าไปเกี่ยวเนี่ยไปไรจ้ากี่อะไรเพียงจงบ้าไรจ้าทั้งกูมาไม่ทันเมจีนูแลนจีบีอ๋อตาเนี่ยหัวเดียวกันอ๋อตัวตุ้ยสันนี่นี่ นั่นหมายถึงจีนูเข็ดจีนูเข็ดเลยนะนั่นหมายถึงลูกนี่ลูกน่าเลยจ้ะคือเนี่ยไม่ใช่ไปอยู่เลยพงพงศ์สกัดจีนูน่าตัวอะไรเจเกตุรีเล่น่ากันไล่ตัวไปพงศ์สกัดจีนูน่าตัวอะไรเจเกตุรีเล่น่ากันไล่ตัวไปจีนูตัวกูยังตั้งใจเกตุรีเล่กูมาตั้งใจจะเปลี่ยนอะไรเกตุรีจีนูเล่กูสนิทเลยตัวอย่างวันต่อมาเลยไม่เกตุรีกูพงศ์สก แต่เพื่อการเอเดียชูแล้วน้องสตาร์จ้าพงศ์เสด็จเพื่อกู้ตัวอะไรเจขนาดเนาะกูเอเดียไปเอขนาดเอาไหมสกัดพี่เนี่ยจ้าเนาะตัวเราตัวเราเว้ยมันต่อจีนุกิมีอะไรเอาหน้าไว้ถ้าไปแม่ในมีวาสนาเก่าหน้ามาจากเงี้ยมีไปใส่ตั้งยาวตัวฉันเอามาหมดเลยจีนุยันยันนาเลยเจมาลาย
Kiyye me piong piong a piong niye piong reko jinnu di nying swane piang chi ka naa thang ni lai de. Kiyatari ye saka so maro. Shimbhai piong niya le makki tawi. Tomeo shimbya ya ye. Tomeo nge ya lujiwi ya le tabo antu tha ke pita. Ho la. Tha so le shu dwa le. Kiyye malon lafu. Jinnu a tapakko le me lo ma. Kiyatari ya kawin sao nien cha lai de. Shimbhai lo ka le makki tawi. เกตบิยาจีนูเยกาวเมียวเนไลตอจีนูกาวเมียวเปยตวายจีนูทอตาถั่วตาบิหวั่นคั่วกูชูบิพงษาเยเมญนากูปัจฉาเปยไลเตเปยตวายเยกาวเมียวซาโฮจีจีนูเมจอลีเมียท่องทาเยทีทอตาเมกาอะซงทีปอกเวตวามิเดอุพงษาเยเมญนามาจีนูเปยไลเตไวนีฮาเนียชูเนติมาอุพงษาชิมาตาใจเจเมมาเนช่อยินชุจิมาอุลามซอกาเนจีนูเคซอเยเมมา ตัวยาสกัดออกมาเนี่ยแค่นี้แม่ไม่มาบอกผู้น้องฮึชิมพ่อเองชิมชินลาบายสูงเองจะมาชิมาออกมาชิมเสียหาวมาเทนตีไหนอุบบ่แต่ตัวเชียงจีย่าเอชิบาละอุพงษ์ใจเองฮึจีนูป่วยจริงอ่ะคือยูมาใส่ไหนตีจีลูว่าตัวชิลลาบายสูบีมาเล่าต่อเชียงเมกี้ยาเลยจุ้ยเลยจอดตาทั่วเลยมูจีนูเชียงสงอ่ะจอดตาเชียงเนี่ยเนจีมีจีพี่เนี่ยบาย วันจีนี้จะลงเงินเสียงลูกจีบีฮะจีนูกูไม่รู้มีตัวอะไรจีนูคือยูมาใส่อ่ะเชียร์พงศ์สักการ์ตุมาอ่ะใส่จีบีพี่โอเสียไม่หนีเกเรจีนูว่าตัวคุณลูกชายมาสุดสวยเจ็ดวันเนี่ยที่มีเจ็ดวันเนี่ยตัวคงได้ข่าวเนี่ยชาพี่ไล่ตามไปที่ตัวพี่โอเนี่ยจะดูเวจามาพงศ์สักกูพี่โอรันอยู่ที่แขนในลาบีเมตุมาเลี้ยกูพี่โอไม่สวยเนาะตัวที่ไม่แขนในลาบ้าตุมาเอ๋สุดสวยเจ็ดวันอ่ะ พงษ์สันนิลงตาเองกูแต่งสามีชีน่าเจนเสียต่อเลยอากูใจมาตัวมาลุไรตาแต่สิ่งนี้ยากเลยไหมทามีเมพงษ์สันเสียมาสูนัยอันนี้สูนัวตัวต้องยืนดูนี่ตียาเป็นลูกจุ้ยวิเสียเทนี่เนี่ยว่าเสียงพี่สิเดจีนูว่ารอตัวมาอาอาอุ่นใส่เนี่ยอุปงษ์สักกูเปลี่ยนจีเงี้ยแต่พักกูอาจีนเลยก็เกิดตัวสวยไม่มาชีมาเปลี่ยนตัวเสียเจ้าไปเสพเพียงเลยสวยเสวยสานในใจ จีนูสกัดคงอภิมาแต่เสียงยังแต่ตัวเองจีนูพี่อะไรจ้ากะไม่เอาเจ้าลูกจีนูละเสียงชูตัวเลยจีนูพี่ตาพี่อะไรจ้าเชื่อใจในเสียงตาพี่ว่าละแต่แกลูกป้าตัวเองจีนูว่าไปเสียกวยมาจีนูพี่อะไรจ้าตะโกนเนี่ยมาตัวเองไม่แข็งแรงอะไรคิดแต่ไม่กะไม่น่าไปนี่เลยที่ตัวตาเรียห์เทมียาเทมียานี่ แม่แค่ไม่ได้ไหนสวะแต่เนี่ยนิมเพี้ยนี่เนี่ยเกิดแต่ไม่อาจีนูมีคนเดชเป็นพียงไรค่ะอุปงศ์สิเปียเช่าตัวไปจะมาเข้ามือเหรออุปงศ์กามือเหรอสวยสักการะอุปงศ์จีนูน่าเปียกันไรค่ะเชื่อมือนี่ล่ะอุปงศ์คนน่าเจตนาเรื่องจีนี่ตัวเองกูที่ดูสกายเจ้าเปียเนี่ยใจที่ไม่ตัวยาเรื่องที่ตัวมาเอาใส่บุตรตัวเองตัวมาเอาไปชิลัยจ่ออะไรนะจ้าพี่ตัวยาเล็บเป็นลาเพจตัวมาค่ะ ตัวอันนี้เราวันจีเวเนมอจีไรจีนูอุปงแทบป่วยชีลาโรจีนูเกิดวิสุเอไม่มาอ่ะเป็นรู้เลยไงเอาจ้ากาเปล่าสู้ตัวนี้มาสิไงเอาแต่เดลเชต้ามีล้าสุเอจีเนชีไปไรจ่อเกิดวิชีอาสั่งใจไปยังไหวควักกูเก้าไก่ไงไหวอุ่นกงเต้าชาไรเจ้คณะตาได้ใส่ตัวเอเจน่าคู่เลวหาเลยตาเดจ้าตุนียาเนตุเปียสีกาตัวเอ ทุนยาก็พิอสเมตินตัวยาละก็ลงเงินเช่นวันเนี่ยเทียนตัดทีอุปงศ์สนายสุเอตุฮะตุไม่มาโอเตเตเชตเนียตุไม่มาโรเตเชปมาปอบาร์เอชูชูตัวมาจากการโรลงเงินเช่นอุปงศ์สก้าลาวิเชคเฮียเออพยายามวิจารีทุนยาก็จินูเนี่ยมาเทมเมทไทยลงเงินจากพงศ์สมาเอเคเคชูโรชิลานายเนี่ยพงศ์สุราจิจิเจอามีเนตุลุมานาลูตุเวกาเลยอะคุยแม่ตมยาจ้าชาวชาวนี่เอลูเรจีวะ เช่นนี้อันนี้อุปงศ์ตัวมาอุปยชิงแล้วเช่นนี้ยังวันนี้ฮะก็ปาลามะจีนูตีไว้เองเนี่ยเหี้ยเช่นเมจีนูทูลูปวานีลุลุนี่เอาเชื่อหน้าจ้าทูลูว่าจีนูกุลีกูอากูอัตตาชาบีเลยเชื่อว่านู่นเลยวิจังเกี่ยวชาบีอันนี้จีนูเอ็มพอร์ตกาตัวมาแค่เนี่ยกูจังเวนตัวลีรอยเช่นเกเรพงศ์อ่ะเอ็นอัตเทียงกาจีนีไปพิลาลาเลกุลีอากูลีมีหน้ากายอ ไอ้หนอเทียนเอเมกูพงศ์สักคำข้าพเจ้าเองตุเลตุแค่สิ่งต่างอุติเกเรทุนยาก็ช่างอารมณ์ฮะได้สิ่งนี้เกเรพงศ์สักก็ชี้ชูกันเนี่ยแม่บอกว่าไม่มีกูเปลี่ยนจริงเลยเราเชื่อมีเดแค่สามบอกว่า
เมื่อมาเมื่อไม่มาติดชามก้าวไปไหนกันล่ะกูกูกูตาหลังเสียงอาตมาปาดลูกชีวิตเนี่ยกูกูกูตาแทนแค่มีเลยไหมจีนูร้องอภิเษกมาเมียนายเนี่ยนามาเป็นเจ้าหนี้เรื่องไฟเนี่ยกูเสียชาติเสียงบีอาเนี่ยเช่นเดียวกับแผ่นเปลี่ยนเส้นลากันเลยเจ้านามาเป็นตัวเจ้าตัวเอกแห่งยาอมีแต่แผ่นแข็งอาจีนูว่าร้องก็เทมอเอ็นยากันเลยขณะอาการที่เขาว่าอ่ะเลจีมีเลย ที่ยามยาทุลุทั้งหลายอมลาสุเรตุเนตุปฏิเสธเหตุการณ์ตะคุกุลูเนตโลจีนูทุลุอาจีมยาลาแม่เนมองว่าลูกว่าอะไรแต่พอใจตัวเบเมทุลุมยี่อาเมย์ลงเลสซาลูดีและจงตัวยาเจดีถ้าก็อัตยกามยาลูด้วยมีเพียงโนมียาวนายปัจฉัยเนกอนยุตัวเนคันจ้าก็ตัดจันทร์ละ จีนูเขาพิการอ่อนไหลมีเลยน่าเจนตัวให้อุกาวเนียจะเสียใจอย่างทุกข์ใจเลยจีนูป้ามาทำไม่ได้หรอเบ้อมวยว่านุ่นยันลายสังกูเชื่อใจสวยแต่ยันตาไอ้สังไลไปทุนยันเนียตัวมาลอยกะลงตัวตลาดไม่รู้เมาแต่ละกี่ตัวสวยไม่มาจากเมลีมันนักเขียนเนียจีนุ่นเลยวิฮะจีนูมีหน้าบอดเพียบๆใจอยากลาตัวไม่ต้องพิจารณาจะเพียบๆแค่กะมันนักเขียนกูอาสาจูบีนุ่นละกันเลยก็เจนเปียนายวิจิโยมันนักเชนัย ตอนไอ้เจ้าบอมาเส้นเต้นชื่นเนี่ยตอนไอ้เสวิจ้าอ่ะบุลูเตสุเนี่ยปงพีนักของเดชเชื่อขาตอนไอ้เจ้าอยู่ชีวิตตอนไอ้เมียนาเตลัยเจไอ้น่าเวทาราบีกูช่วยใช้เชื่อชูแกเนี่ยเวงาเชื่อเซนีไลเจเชื่อโมโจตั้งเส้นปีเอกาเอาแต่กูเส้นลาบีทำไมสาวไอ้กูเช่าตาเนี่ยมันได้สาวสาวเนี่ยฮูลูจีนูเล่พามามาพิอเวสบายมาเวทไทยไลเจตัวอ่ะเอ๋อตลอดจีไลอุปงสนาปาจีอะไร จีนูเย่ป้องสั่งสั่งไม่จ้าป้องสั่งเขาขาดยังไรเจที่นี่เป็นตัวสาสีเลยป้องสั่งไม่รู้จีนูป้ามกูใกล้เนี่ยเย่เป็นลงเลี้ยงเลี้ยงจีไรเจไม่ใช่เอ็งมาเป็นเด็กมาจีนูพี่กูตบจ้าตัวแห่เนี่ยทุลูกะแต่เชื่อพี่เนี่ยฮึมมองเสียกาวไรตากูเลิกตัวรอไหมทุลูนุ่งเสื้อตัวเลยจีนูมองมาจีสาสีเรกูตาอายุท่านี่ไรเจทุลูว่าไอ้หน้าเทียงกูพารีมาในเลี้ยงมันติจีนูมีลงเท่าเลี้ยงกันในเมียนี่ไง ทารีโอมาใจตาลูชาสวยกาวนูลูบาลูลูลงเนียตาเจ้าเนี่ยเอลูจีมียาคณะนี้เอลูกาแตนจามาจีนูไทยามาท่าไรปีอพอตะกูเปลี่ยนใจเคเรพี่เนี่ยทีวีจีอาเป็นอีเลยจีนูทีวีจีเนี่ยยังแกนายอามอจีโยสนานายคุยเป็นชิลีปีทูลูนี่เลยซาทำไมเปลี่ยนซาละที่เชื่อเอาตะกูเช่าเลนเลสินละกะเอเคเคจีโย เจ้ามาลายปมูเอ็งพอเปลี่ยนใจเอ็งเพียงเช่นเวลาเรียกการแต่เจ้าจีนูชี้ตัวเลวีฮะเลี้ยงเลี้ยงมาเช่นเดียวกันขณะนี้เอ็งเนี่ยเวลาเรียกส่งเดียวเจ้าจีนูมีคงเลี้ยงจวนชูกะนักแข่งเลวีอาเจนเจนสิ้นตัวยาวไปอาจารย์ว่าเวลาตัวฮะยังก็พิจารณาลาชาเอ็งคิดวิสัยไม่มาบ้าฮัลโหล ตัวมาอาช่วยตลุล้านเอาเสด็จทุ่มไม่มาจ้าจีนูนักขันเลยจะแก้กะบาลาลุดได้กูตัวอาพงศิลาบ้าตัวไม่เชื่อเลยไม่มีอุ่นละจีนูจิกันแกมจอร์ทุ่มไม่มากะมาโคตรเดียวเลยสิไลปีตัวเอ็มมาสาวนี่ลากันไม่สนุกเกิดวิสัยไม่มากะเนี่ยน่าเปียงสวาสุลาติโมจีนูมีลงแหลมจ้ากะสิพิเศษจีนูเป็นเส้นลอยดาเปียงไลจ้ะมีเกิดวิสัยเสียข้าตัวกะ เปลี่ยนเปลี่ยนไปไหมเอ็งเนี่ยเวลาไอ้พงศ์เจ้าเชื่อกูที่เนี่ยเปลี่ยนแล้วใช่พงศ์เป็นเล่นไรเจพงศ์นุ่นยันยันตายแต่เนี่ยพงศ์กูขอรอพงศ์ก็อ๋อเกิดวิไม่ยอมเลยบีละเฮ้ยเจเกิดวิกูนี่เลี้ยงเจ้าเนาะเกิดวิยาพงศ์สีเช่าตัวก็สุไลจ้ะพงศ์ก็จีนูจะเช็ดจีเลยหูเป็นเล่ทายจีนูจ้าพงศ์แต่เปลี่ยนเลยจะเช็ดช้ากันลาลีเอแกเนี่ย พงศ์เกิดวิกูเอแกเนี่ยข้อต่อรอเจ้าแกจีนูมาดาวดิเช็คเข้ากันอพอกูสาวอ่อนสาวเต็มตัวเลยเจ้าเกิดวิมาเกิดสาเลยพงศ์เกิดพงศ์เอ็มมาขณะเราเนี่ยพี่อาศัยเกิดเจ้าเทโฮเดมาเนียร์อะไรเอเซมเปชิโนเลยเกิดวิเอกูนี่จำมือเจ้าพงศ์เขาหนาวเนี่ยไงใกล้เชียงตัวเลยอ่ะถ้าลูกป้าพงศ์เอ๋เกิดสาวเนี่ยเอียร์เลยมาปีเดียวกูนี่ว่าอ๋อ พงศ์สกามาปีเกียนเพียบอยู่เป็นกุญแจเนี่ยเกิดวิจารพงศ์เป็นเจ้าเนี่ยเพียบตัวเองเอ้ยตัวมาเลยตัวพ่อจ้ามาโมโหแต่พ่อก็เลยเงยตั้งเงยเจมูน่าสงสารเลยมาทุเรศเบาสูงก็กำมีเลยจ้าเกล้า
และแข่งไล่ตาเนี่ยเกตุยมีนาเลยจีเลียนเชียนตันตัวก็อัตวีอัจฉริยะปูนูเป็นพี่ตัวใหญ่ฮึจีนูเข็มไม่ไปสัวขนาดตัดตัดไปง่าไปสัวมาตัดตัดลงพี่ละจีสัวเป็นพงศ์ประตูมาเป็นยังไล่ตาก็ในยันทั้งมากรวยน้าทั้งนี้ก็มาเลยฮะใจเลี้ยดข้างโน้แม่พี่เลี้ยตุ้มยาเหี่ยวเจ้าเต๋อจีนี่อาบอกเกตุยจีนูกูอโลกิสังเลชิลูอภิเษกขนาดตัวไหนเอาไหมเนาะอุปสรรค เออเสียนตัวนี่จะไปเลยปาลูกขี้กูลาเปียวนี่อะไรจีนูว่าเลยกว่ากูว่าอุปสรรคเสียนตัวมาสู้ตัวสักครั้งเอเชียมีอะไรไปเกตุรีเนี่ยเอเซมเป็นมาโซโลบาจีนูเย่เอเซมเป็นแมนตีปาลูกเกตุรีว่าเอ็มมาข้อท้าเลยอุปสรรคเงี้ยตั้งเงี้ยเชนสู้หรอปามาเงี้ยตั้งเงี้ยเชนเนี่ยเลิกมันเนี่ยชีว่ากูนี่เปียสิเลิกเชนเนี่ยเสียสักครั้งมีอะไรเทนเนี่ยกูว่าตัวบีเสียนลูกกีสานี่เอเพียนตัวมาบล่ะตัวเคว้าเลย ตัวรอลูกอุปสรรคคิดเปลี่ยนเลยเอาเขากลับไปมองทุเรียร์ดิลุยยาใช้ปวงชีพยาตัวเดียร์มองจริงใจเกิดมีเงาเวกาวเองจริงเนี่ยพงศ์นายเอแค่เนื้อเว้นตัวเกเรพงศ์เอเกนายเงินช้ามาในโรงวารีพงศ์นั่นเองเกล้าปีว่าเกียร์ไปพงศ์เนี่ยเล่าเทมเป็นตุ๊บชีอามาช้าไปตุ๊บมาตุ๊บชีเอาเกิดมีที่สการีอาที่เอาเทปโยกาพงศ์นายเอเอียบอกูเล่าช้าบุพิลัยเซจินูเข็มยันตัวไป แม่กีตาร์วีอุปสรรคยังแค่เนี่ยประตูขึ้นอยู่เจเน่เวนาร์เลยปลาล่าเลิกตาเลยขึ้นอยู่เจ้าหัวหน้าจีนูเข็ดูดีแค่เนี่ยเวนาร์ขึ้นอยู่เจ้าลุลุล่ะปีอ๋อน่าเลยดีแค่โอ้ดูว่าไปใส่ลายมาสุรอลีใส่แต่จามาจ้าลาจีนาลีนั่นน่ะพี่เอาใจลงเนี่ยกีตาร์วีกูแค่เนี่ยเจเจจีเนี่ยพี่อันจีไลบีมาชีพยองพยองอ่ะขี้กาลีแม่กีตาร์วีตีเราตุ้มยาเลนลูบีไม่ใช่ไงลูกเชนเลยไม่รู้มาเชนเท้าอ๋อ ประตูอ่ะมีตุ้มยาเลนลุลุเลยพ่ออ่ะดูเอาไว้แล้วใช่ไหมเชื่อไหมสาวพี่นี่เกิดวิสกาสมาหาใจเวชีไล่ตียาจีนูเข้าป่ะฮึตีใจเหรอแม่เกิดวิเย่อุปสรรคขี้มาขี้เนาะจีนูเข้นี่ก็กูโก้เขาลาบิเทนี่อ่ะพ่อเนี่ยป่วยยานิสุเป็นลุลุมาเลยเข้าอุปสรรคกูเชื่อจีเนี่ยเข้าอุปสรรคกูแม่เกิดวินาตัวบ้าตัวบ้าลุเนี่ยนะอุปสรรคกาลี คือเป็นหน้ามาเฉยเลยใช่ไหมมาเกิดวิสัยทัศน์สักคราวตัวลายเปลวไฟพี่พ่อว่าดูเนี่ยเป็นเลขยามามุลูเปียยาวมามาจุ๊บไปไหนปีอ๋อพ่อว่าดูไปไม่จริงโอเคคือพี่ท่าตาไปใช่ชิวตัวลูแม่เกิดวิเลยไม่ใช่หลับหูเทมารีเอร่าจ้าคือกูลาไปเช่นสกับพี่คนนี้เนี่ยพ่อจังพาตีลูเลยพ่อเนี่ยตัวเงี้ยเนี่ยเสียสละพ่อเนี่ยเลขยามแม่ตัวดูว่าจริงโอเคเย่ชูลี ใช่ชิวตัวเราไม่เปลี่ยนเกี่ยวละใช่เลยเปลี่ยนอุปสรรคเนี่ยและเทมเป็นตัวเชื่อไม่สูบีที่บูดาเป็นล้านล้านไซนี่ปีอ๋ออุปสรรคก็อักขุใช่ไหมคือเลี้ยงจ้าสุระมาท้าลายทอกีตัวบีป่ะนี่ก็ยังเอาอันรูปย่อยกีตัวบีจีนูเข่ากูไปยังเลี้ยงเสียจีนูเข่ากับกีตัวบีกูช่วยทายเลขกูกันบีมาเกี่ยตัวบีชิ้นก็เข่ากูไปยังเชนี่ละ สกามยานี่เจ้าพงศ์นายเจ้าลาติวเกตุยมีบีจีนูเข่ากับตัวป้ายมากูจีนูเข่ใช้เชียงยี่ลีรูปเอาพงศ์เนี่ยน่ามาเจ้าเนี่ยมันเตี้ยมันละงาใช้แค่บีแต่น่าแค่ยามีแต่เราต้องใช้แค่เชียงยี่ละที่จะเช็คก็คือยาวจ้าลูกจีนูอุปสรรคเกตุยพงศ์นายน่าพี่ตัวบีพ่อเกี่ยวเลย จีนูว่ามาชีพอยู่เท่เนี่ยคิดเอาใช่ด่ะเย็นน่ารำไปพงเอจีนูสักการะเกตุวิพยองคือมาใส่ไปจีนูคิดกูตาใส่ปูโลนี่เลยอุปสรรคไหนใช่ก้าวมาเข็บป้ายเลยจีนูป้าพี่ตัวเดียเลยเป็นหน้าตัวเดียเลยกูเชื่อเอาตรงเนี่ยกว่าพงเอใช่แค่ยาราเกลีป้าลูกเกี่ยวใช่แค่ตัวมาแต่หน้าปีนี่ยาราร้องกูไม่เนี่ยเลยจีนูป้าพี่ตัวเลยเลยกูใส่ปูตัวรำไป จีนูมีนาเลยเจ้าขาเปียงตัวยาไปเนี่ยคงเลยจะพักกูเป็นอ่ะเกตุวิสิวแล้วจีไลต์ต่อทบอยู่เนี่ยจีอ่ะเกตุวิกูอ่ะจีจีหลังเปียงไลตีเนี่ยเกตุวิมีนาเชิดแต่ลาไปตอนตาเจ้ามาพงในมาพี่นายเอ็งจิตทามีเนี่ยพงเกตุวิตัวนาไลต่อไหมตัวมันยังอยู่ในจะเผาเผาเจ้าละก็พงเส้นชิมามีนาเอาเปียงไลไปไม่เลยพงเส้นนายงานเราเล่นไม่จีบเขาเนี่ยก็อภิปีเลยจีนูมีนาโก้เชิญลงเงี้ยจีเลยแล้วจะพักกูเจ้าก็ แต่อยู่ที่อยากขอตาปองหาตุมากาเบแต่คุณลงไล่ตะลุแค่ไล่ยาละกาตุมาตาพี่เจ
ขณะเช้าตอนนี้เกิดวิทยาโทรศัพท์อุปกรณ์การตรวจเช็คกูขับเปลี่ยนเพียงเขาเลยเขาเหนียวเสียชีวิตเพียงเพราะนิมิตใหม่จินุเข็นี่ลูกบ้าบ่ท้องบ่ง่าจังกำลังตีเสียงไหมง่าเป็นลาที่ลูกนายเลี้ยงสัวนิมิตเสียงไหมตัวมาเสียที่อันนี้มันจีมันนั่นเนี่ยจงว่าเช่นจินุเข็กูเป็นลูกเลี้ยงเปียงเลยจุ้ยนิมิตเลยตัวมาเอาหน้าสู้เกิดวิทยาจังปัญญาตีอย่างบ่พงศ์สักก็เกิดวิทยาหมู่ไปไหมเพื่อนสามะจะมาเต่าลาที่สามลูกอุปงศ์ จีนูเย่กูว่าจีนูเสียงบุลูบากว่าตัวมาท้อตาจีเนี่ยพงศ์เสียงและกูปงชากาสู้ไล่จ้าจ้าตัวน้ากูเชิงตัวไปตัวมาเอาเสียงมาก้องสวนเนี่ยจีเวียงไล่เจ้าเข็มยันนางเลี้ยวไม่ไล่ไปในแขนต้องยองเปียงไล่ก้าเนี่ยวโนว่าพงศ์เสียงกูแค่สู้จีเวียงแต่ลองเจียงเปียงไล่เจ้าไม่รู้จะมาด้วยสิโนลุยกูใส่ไปมือป้ามาไม่รู้แทบเปียงไล่ไหมคิดสูเนี่ยไม่มาต่อยองเนี่ยเอาเปียงเลยมาตัว ชิโนเย่กูว่าจิโนเสียงบุลูบากว่าตัวมาท้อตาจีเนี่ยพงศ์เสียงและกูปงชากาสู้ไล่จ้าจ้าตัวน้ากูเชิงตัวไปตัวมาเสียที่อันนี้มันจีมันนั่นเนี่ยจงว่าเช่นจิโนเข็กูเป็นลูกเลี้ยงเปียงไล่เจ้าตัวมาเสียที่อันนี้มันจีมันนั่นเนี่ยเปียงเช่นลาบุญยอดเลี้ยงตัวมาเอาเช่นเด็กเช่นตัวก็จะสาดสาบุญยอดดูหลังเก็บไว้ตัวมาพงศ์เสียงและกูปงชากาอาการเนี่ยกูวิ่งไปแต่เขาชงเงินมีเอาไปชาไปสู้ปงขาไทยเนี่ยมีไปฮัลโหลทุกเป้าที่ชา
Henry attend Shubega, to Tamim Bacanil, Tepe needed Kate the Bisa, said we show la me. Charlie Kidri, go about that go salam. Goodelm Tepe Bane, to pure light out, same with Salan Upshe, Kate Riga, Hero Kate, Posega, Dowie Quet, Lashu, Letchin Damiga, Hinsi Riga, Possession Bessie Daga, Bajan Lari. Ha, hey, Po, oh, sorry, ma, Po, eh, sorry, ma, Kate Mamia Milu, no, down my mind. ကေတရီမျက်လုံးတောက်ကတဆင့်လေကားမှာဆင်းလာတဲ့ဂျီနူခေကိုမြင်လိုက်ရတာကြောင့်တမေလုံးလိုက်ခြင်းဖြစ်တယ်။နေရာမှာကပြားခရလေးထကပုံစံရှင်ဘက်မှာဟင်းစီတို့ကိုသူမရဲ့တီရှူလေးနဲ့အချိန်ဆွဲပြီးတုတ်ပေးနေလိုက်တယ်။ဒါကိုအဆဆုံးမြင်လိုက်တဲ့ဂျီနူခေရှင်နေရအမျိုးမမြင်သေးတဲ့ဒေါသရီကပါကြောင့်မမသိတုတ်ပေးမယ်လေမျက်နှာကိုဟန်ဆောင်ကခတ်တင်တင်လုံလိုက်ဖြစ်ပါတယ်။တမေစွဲစီကိုရှောက်သ
เกตุรีเอ็มเนลลงเนียตุมาอ๊อกคะแนนเด็ดๆชีวิตมีอาบีพอเสร็จเนี่ยนาก็ตุมาลีเสกสู้ตัวมาเสกบุกันเนียมาทับีตุมาทายบุคคลนี้อุเสทุกการทายสิไลเจจีนูเนียมาเวมทายเมตั้งแต่เรื่องเนียมาอินโนเทงเป็กกูเลิกกับจอยไลเจตอนนี้ขี้ยาสาวปอมาเวซาร์บีพี่อ๊อกที่เห็นในชูมันนั่นเองการส่งซาต้าสัญญาเห็นในมาบีวะเกตุรีลงว่ามันซาจิ้งชวนลุ ตัวมาเกตุรีเป็กกูมีสารีเปียกกับจอยไลเจอมุยาจ้าเกตุรีเนี่ยน่าเจ็บตัวยาตัวลูกพอเสร็จเนี่ยน่าเงยตัวยาเองไอ้หน้าเทนจีก้าพอเสร็จกูมุ่งเวมีเลจิโยตัวกองเสียบยาเองฟงชูก้าไอ้กองส่งสารสารีมาเป็นหนี้มีเลยเกตุรีมาตาลูกชายตัวมาจีเปียกแค่เนี่ยละมุตัวตาอันเนี่ยช่างช่างทุนหนี้มีไปจีนัวรออ่างในตัวเนี่ยเป็นมีเลยทุนยามาจะจ่ายทุนตัวเองเกตุรีเป็กคนเว้นใจเปียกแค่เลยเว้นเงี้ยบ้า เฮ้ใช่แต่การเลี้ยงเพื่อนเอาเวลาให้ตัวจีบเข็นเอ็งตายายตัวมาเสียใจไอ้หน้าเทียนอะไรจีบีเครื่องพิวไลด์จับเช็ดอะคุณรอตัวมาแค่เนี่ยเวลาตัวพงเสียบะและเทมาช่วยเลี้ยงเพื่อนอะคงบอกเต้นไล่ไปตัวมาอุปยมีชีกะจีนูซาเจเนสุนุกูลาโปปีกะยาตาชีสงสัยอะกางสงสารสาวอยู่มาปีทาระจีนูซาไลเนาะ ตัวมาพามาพี่เอาไปยังแต่สัตว์ไทยในมีเลยลาไปนักแข่งเลี้ยงแค่สูสุเย่พงเสสุอีอีนักแข่งของจีก้าเชี่ยคงในมีเลยเสียชีวิตได้ตัวมานักแข่งเลี้ยงแนบเจริญเชนเลยตัวเย่ปัจจัยเลี้ยงนิเวณเนี่ยที่เปลี่ยนยี่ตัวมาเอาเงี้ยจีในมีเลยอาจารย์จะเอาไซจีเนี่ยที่มุขเขี้ยเปลี่ยนจีก้าตัวเลยปลาลูกหน้าจีเนี่ยเลยรู้ว่ามันมีวัวละจีนุตีละกูจีนุเลย
不老白面那个嘛是，记录毛，阿面呢面对着你啊，哼，不的，毛外的，哼，不包进入耶，得开吧，哼，哎呀，咱母老天呢，阿长明来家过，哎妈看见呗，有些东西没想撇撇你家了，啊，没好包进入耶，进入阿天乱了哇，过完了，哦，阿妈拉些表面呢，没咋整，出多，多嘞，第三上面六边来呀嘛了。 ตัวมาโดดตาเรจีส่วนสามสาวอินเทอร์ไทยเป็นก็เคยไล่ตามมูพงศ์เสร็จแล้วเลี้ยงกันแค่ไหนมาทั้งหลังเกลี่ยเจจีนูเอี่ยมาโนลากาหน้าอยู่ชิวจีไล่เจที่เชิงสูฮอลูก็มีมาตัวหลังตีบ่ตัวมาแต่เมื่อตัวเนี่ยไม่ตัวอย่างเชิงจ้าจ้าเชี่ยชูเปียผู้ตัวไทยนามาตัวมาออกมาตัวอย่างไปตัวอันลูกตัวอย่างมาจีนูแค่หน้ากูมาอุ้มสาวไปกูตัวว่าเจชุดชายไป บีมาเส้นบอมาเขาเห็นตาเต้นไทยแต่เป็นเลวแบบไปเชื่อชูกันเลี้ยวเวงอาชีวเสวีชูนี่ไรเจตัวมาแค่ในการเลี้ยงเชื่อใจเพื่อนตัวก็แค่ในรูดียาพิเวนไรบีอาเน่แค่หน้ากูมาเอาไว้สาวจ้ากันอันเต็มปลายไอเทมาแต่แบบผิวจะเทวทบีแค่หน้ากูเอาไปเอาแบบไปจีนูเขยกระเทียมบอลแต่ก็เอ็นนี่ไรเจพงศ์นายจะจีจีพีก็ฟีไว้มาเนี่ยนาเลยมันชิมตาไทยนี่เจตัวเลือดตัวบุญน่าจ้าเนี่ยบีจีนูเย็นเนี่ยนาเลยมันมีอะไรบ้าง ตัวมันเนี่ยน่าเลยไม่ตัวยาเป้ตัวก็มันอยู่มาตัวเจ้ามาไอ้หน่อเทงจีนูมันโน้ตเดียวไรแต่เช้าตัวจีบีบ่าวอ๋อเนี่ยเนี่ยจะเอาไปตัวจีไล่จอมไหมไอ้หน่อเทงพงศ์สกุลเปลี่ยนจีไล่เจอะคู่ไปตัวอะคู่มาตัวเนี่ยเดี๋ยวเทงอันยมโยเพี้ยนเนี่ยพงศ์สกุลจีนูเนี่ยเป็นแต่ยังเส้นนุ่นยันล้อเนี่ยยายาแค่เนี่ยพงศ์สกุลจีนูเกิดแต่วิญญาณสัตว์ไทยเนี่ยมีไว้จีนูข้าให้สุดเอาที่ไม่ไอ้บ่าวมาเพี้ยนลุ่มย
ตัวมาเมียวมาเชื่อเป้ปีติตีเนี่ยจีนี่เนี่ยตัวเซนต์ยาวจ้าตัวมาเชื่อใจก่อนตัวมาลูกยาตัวเจนเนี่ยจีเจนเนี่ยนี่เลยดีเด็กข่าวพงศ์มาลูกมาตีแขนนายแม่มาเชื่อจีนูเชื่อชูกันเด็กข่าวพึ่งเอาเวลาเสียแม่จะแม่มูแต่ที่มาทำมีอะไรเชื่อทุ่งเสียงแต่หนูตัวมาจ้าเลยติงลาเราไม่เนาะฮะเฮ้ยเชื่อไม่ตัวเลยมาลูกจะมาแขนนายยาวเนี่ยเลย ตัวมาเมียวมาเชื่อเป้ปีติตีเนี่ยจีนี่เนี่ยตัวเสียงที่ยาวจ้าตัวมาเชื่อใจก่อนเจ้าเสียบ้านชัวร์กันอัตตาลีเวทจะเสียเสียตรงไหนทุ่งเสียงตัวมาแขนกาลีเชื่อใจพูดตัวไปจีนูยี่กูเลิกตัวเฮ้ยพงศ์ตัวมาแขนมาเมียยายเมียกวนเจ้าเจ้าเลสซาสกาบีกูเชื่อใจตัวยาไปข้าอุโมจูปีชาไลตัวเชื่อตัวกันโจตาบีกันเงินที่แต่สามเมตรไม่น่าจะคุ้มเลยนี่ยังไรยายจีนูไม่รู้จ้าบ้าเพี้ยนเลยอะไร อุปงศ์อาการนี้เวลาอุปงศ์ไม่ยอมจีนายเนี่ยจีนี่ยังมีอะไรก็ไม่ใช่นายหัวเวลเลยสิ่งที่ก็อาจจะเชื่อโยนไล่เจจีนูไม่มาหาผู้มาไล่อาการนี้ชี้ได้กล่าวว่าเป็นตัวเป็นวันแบบไม่ตีเป็นไม่อุปงศ์กูอันไหนรู้เจเนสิ่งเนี่ยยังลงดัชเช่เป็นไม่อุปงศ์ชี้มีเนี่ยได้ไหมล่ะแค่เนี่ยไม่ใช่ท่าเป็นอุปงศ์นายตัวมาอาป้าอุ่นใช่เลยยาจีนูเข็มยันหน้าเป็นเลยตัวไอ้ไม่ ไม่หมดเลยเจจีนูเย่กูไม่อยากเล่าที่อันลุไล่ด่าเรามาไม่อยากเผาเปลี่ยนเลยไม่ใช่ยาเสพติดไปหากูไม่ได้ไม่บาลูอะกูเล่าที่เลี้ยงยาตาเลยที่เราเล่าพูดล้อล้อละฮะจีนูไม่เห็นกว่าพงศ์นายจีนูแค่กูพิอบีตัวตาไม่มีอะไรง่ายกันเพียงแค่ตัวแกไล่เจแต่ข้ามาตัวมือป้าตะคุ่นทั้งหลายแกไล่เจอุปงศ์จะหอบแค่กูเช็ดเจสูบาลูไม่เชื่อใจยาเลยเชื่อใจมือเราไม่เชื่อละแค่กู เชียบประตูเลยจะมาแค่ไหนบาลูเวลาอะไรตัวกูช่วยตัวเกตุวิใครเนี่ยรู้เลยจังดาวน์เอาเพียบไปทุกคนเนี่ยช่วยตัวอะไรเจจีนูเคเวสานเลยก็เอาใจเสียบลูดอเลยก็บอกมาเกตุวิอยู่ด้วยก็เกตุวิเนี่ยลูกใครนำล่ะฮู้ลูงาบาลูที่เราเลี้ยงมาเลยนี่ฮันนี่พับยันนะงาล่าสวยมาตัวเนี่ยจอจีนูเคตั้งนานเลยจ้าดีมะเนี่ยไม่ใครรู้ประตูเลี้ยงมาเลยเกตุวิอันลูเนี่ยไม่งาแค่ไหนรู้อะไรจ้ามันล่ะ จีนูว่าเกิดตัวอยู่ไปให้ชาไลเจตัวตาช่วยตัวเองเกิดตัวเองอัตตาจะเสียใจตรงกันตีเนี่ยพาลูลามีเนี่ยตีเลยมีอุปมาอัตเทนเรียตัวไปพระองค์นี่ยังเชื่อเบี้ยตัวที่ยันเสร็จละเนี่ยตัวโตชิวมาลาไปเกิดตัวไปเกิดตัวเนี่ยจีนูเคแต่ที่มาทำมียากาตัวอันนี้ป้อนนี่ยากูเองนอเทจ้าตัวรากูประตูมาแต่ที่มาพิวมีบ้าแต่พ่อมาเราพงศ์นายพามามูนี่ไปจีนูเย่เล่าให้ไรด่า กูเห็นนี่กูว่าไม่จริงนู้ยกูจะกัดแต่ไม่ไม่เนี่ยบีละอาจารย์เจ้าเนี่ยเผาเปลี่ยนยาละเอาทุกเช้ามาฮัลโหลฮัลโหลเกิดอะไรไม่ไม่ชอบ
Mereka kuni mila awak, ngamah kita bi, ngamiru alu mabiu, mereka tua bi dah mac. Ponsel naik kata osuga, ayuh piala kelai je. Aku minggu minta nau cino ke, pawa mereka le mesiu nau. Oh, tu bata tu yang cium mewah jenih, siapa le saya saya ni asuro. Oh, tu bata yang cium mewah jenih, siapa le saya saya ni asuro, bosan piala bo, tu mian le saya ni luju jenih asuro ni, ni ni dia macam ni ya. Kita bi cino ke pa asai pu, lantai sini la ya, cino wa pensel la je, soalnya sangat pika kita bi cino tuan cai. Ponsel ni le dekah bau xiao, cino ke dia, leka bawa ni piu cai bi tuai, kau mah tuai mian cai ka cino kau bi bi mian, siung bawa mah si bo kau cino, tadi melia siung mian ni tu, wen tuan li le. Ponsel show de pa piu, song xiao yang ramah la aten le, aten aten tiaw mulu piu ke ya le, cino piu lai dai, tu sang ta be. Jinu wujudnya pun nota nari, bina malai atau nak kuzai, mili, mili, tahu ni. Jinu, tadi ada cek, mili ada cek mabe, tu makau ni pemilik cuci pi tuai, atau cakap sebab apa tu ye, ejen ni mian nane, ejen ada yang pi ni mian wujud songgu, amie ma jinu sini atau lekani, papa, kau lay bime, atau ngah luka cuci malaji, mili, tahu ni, jauh ben orang malai tu ye silosu. Saya soi tanya mesu, lewat tuan leh songa cino leku ata laga ni de, cino mialong pelai tane, papa apion susu ne, susu ne be cino ayam tapi, papa pa apa nelai de, tiga le ne, tuale mataya tiba ne lana ni de, papa le, cino nyai ayam wenawa tuai tapai no, ale, papa cino usiona la, papa kumi usiona la, cino luma, ke, ta, ni nate tuai. Cucu umur salam bi tua keno, papa mana sampai bibi, ngamie cai songye cai niu, si shui shui ni pautai, mana ya tangtai mian di tangli ni, tapi bubu ni saya ah, papa enak we cepu kau na, tahu cino biasa bi lagi meno, hau babi, papa kene ya tua tua ane cino le, kerja bawa senga si cucu biasa bi, si cucu kene we ne, tua tasha solo timi pan yau pesi le bawa bibi me. Jinu rupa ha, tiada mana iba. Tuma miba we tak gaya di elima. Miba ni aw pih pih shun shun, eh jangan ni lah kita. Cici dem cinta ni bime. Cucu ibu le mana le jinu rupa ha, amye apu kengke mabe. Jinu si cucu piane piu leka apianu yang apun kawin. Cucu long leku wusen bi. Apa wan le piu bang sweta apa leshi ku cawe laje. Piane mende kongsi matai bi. Nenau nene papa pinsen ceta bi. Sebiu kamyan mian le si laje. Tuma ya pinsen mulia telau babe. Aingau papa pinsen bi le mende sao. Miwan yang cucu le song sa ge zai. Papa, ilu de siam malu neno. Jinu piala malu me. Aingma isi bi ni. Dua ataka siani bi. Papa siam malu ne ti la. Iba ngami ye. Pensi orang mara sedar naik layu masuk, nak jalan ni, tuan tuan. Papa, cino sekarang naik tak no? Iba masuk, tuan tuan. Cino lecet melu lebih mah, papa pergi lagi. Oh, papa, abian jah, papa tuan lepas wekai pergi no? Pala sah mama lu bau ngami ye, papa bawa mama lu jauh, mayau, suya mama, pala mama lu neno, jauh dia, jauh cino pion sesili ne, ema cula gelai de, cino mada. Mani yara, papa pedong kami sekar nathang bulu balik. Elok dia meluk bani lule, cino si mata iba supi piobi, jalan agong lobi ta. Papa sekar nama thang na kelihwe tekusui, kelihwe ama cobiol lume shai, cobiol lusha tige, papa belu ma piobi yaba. Cino ngalai desia cino ye, ferry garam sule, pensai ni si mata tuya tarane, cino desi bu si biane kamo masin laje, leka nai cio. Mereka naik kuih nebibin, ni le sedar naik jaya, ni si ni yang ku kusah kupin matahari, cino pensi siya ome, ni si kusah kupin ye tipega, kupuai li thaya song netre buaku, nasong cinti sakit tua mele, ini kau puyen cino piong lai mele, malau tau rusa balik, di ni lo tiga bapa mengkli miasaiga, tahu karo muda tiaw ye, cici ni jah piong shen cino yaro maba. Sayangnya yang dah ni pukul malam hari pasang elegu time macam ni, ini lekeligu datang sedih sedih ni, tu malam yang sabu piane. Walau nanti lengan terdu jaya cino tuan, di sayangnya ha tu mai ni pun pengli hawe, cino pengli ucap de. Di kepala cino caya songa papa piye, di pengli hawe, cino tu hawe kongsong labi, naika. Lepas yang ha
เงาเงียบยานีบีพิจารณาจากจีนูสเวมาทายเดบียานีแต่ยังภาษาอังกฤษเสียบีเอเชียอันยังกติบาปุลีอุทกาอพงเพื่อนบีพยองไลเดบูเรียตั้งแต่ตั้งบ้านนี้สิ่งนั้นเลยฮะตุมาเย่เชล่าสวาดอพ่อพ่อจับบ้าจีนูมันก็สายอุลายเวกีระพ่อพ่อนามาเนปาวชีบีเมนักเกษมเนวีจีนูพ่อพ่ออาสิ่งนั้นเลยเสียบีเชมีชีวิตเจริญชีกันจามาบี อะคุรอทุยเวจัลีแต่เก็บเชล่าบีบีจีนูเอ็มยังเอาตาเนสก้าอายานาทาวเนกเลยฮะเอ็งรู้ดีอะกงรู้ทับีตุมาอวิเดกูบาชอบีทัดดีละพ่อว่าลีพี่ลูกไม่ใช่จีนูพ่อสีพ่อสีพี่เองเชื่อชัวร์ก้าป้าจวดตาสีเด็กก้าจวดป้ามีเนยินชีวัสเลียวิเซนบีแล้วน้ามาพ่อพ่อจวดแล้วสาวไฟวีแต่ไม่เปลี่ยนเนี่ยพ่อพ่อนาเชล่าก้าพ่อพ่อเนี่ยเราไม่ที่เกลี่ยป้าลุงลูกเนย ไม่ป้าสุแก่ๆไม่ปีพ่อพ่อแม่เราไม่ได้เนี่ยจีนูเลยก็ที่บ้านบุรีอุ้มเพื่อนไปพ่อพ่อแม่น่าเสียทางก้าแก่เพื่อนเราอย่ามาบีเช่เดี๋ยวเราเพื่อนน้าเนี่ยพ่อพ่อใส่เนื้อกุ้งเมียบีจะอันตรอเนี่ยท้าพ่อพ่อจะบอกเฮ้ยงามยี่แก่ละพ่อยี่ผู้เป็นแม่เนาะจะเปล่าสูสูเนี่ยจีนูพ่อพ่อน้ามานักเกลี่ยวิเศษไปไรเจ้งาพ่อพ่อเนี่ยไล่เนี่ยเอาไป พ่อพ่อเห็นตาปีที่พี่สาวเนี่ยจะเชื่อเชื่องูจีนูบ้านไล่งูมีเดมงูบ้านเนี่ยพ่อพ่อเลยพ่อลูกงูอะไรจีนูบ้านงูจะทำไปเนาะมีพ่อเนี่ยจะกูเดียวพักกับงูไล่เจจีนูไม่ยอมเท่าเลยพูนวิ่งวิ่งไม่ยืนไปฮะแสดงแบบเสียใจลาไปไปยันแน่นเลยฮะเสียงอันเดียวซะนักเขาเนี่ยจู่เห็นลาไปพ่อพ่อเอ๋แต่จู่จู่เลยซะกูจีนูต้องแม่มาเองกูมาว่ากูต้องมาจ้าลูกว่า อารมณ์สวยยาวจ้าเดียวเย่ต้องแม่ตัวช่วยแต่วนายมาแต่งตาจ้าลายใหญ่จีนุ่มยังหลงกูอัตตาเพื่อนจีก็มีไรต่างก็พ่อฟ้าเมียนามาหกตัวมาเอ็มแม่แม่เนี่ยเกเรพี่ยัดดีก็เอ็มแม่มาหกไปแต่แกพี่แค่ไอชาวิสุระปีก็ตัวมาเย่เพราะว่าแม่เขาเก็บมาไว้แต่ไม่ใช่สองที่น่าทางไปลุจีสุดจะมาเลยนายจีมาเลยเจ้าชินีตัวเย่ไปอยู่สั่นเลยจีสับปีมาโมลุสามโยอาบีน่าเสียมาลุพี่จ้าเย่เนี่ยอารมณ์นุ่งใส่เข้าไปนายจีมาพี่เนี่ยสองที่จ